సంస్థానాధీశులు అనేక ఏళ్ళుగా వనపర్తిలో నాకు తెలిసినప్పటి నుండి కూడా జమ్మి చెట్టు దగ్గరికి పూజకు వారు సాంప్రదాయబద్ధమైన ఒక ఊరేగింపు తీస్తారు. ఆ సందర్భంగా వారిని అందరు ప్రజలు కలుపుకుంటారు, ప్రజలను వారు కలుపుకుంటారు. సంస్థానాధీశులు స్వతంత్రం వచ్చిన తర్వాత సంస్థానాల్లో రద్దయిన సాంప్రదాయాలు కొనసాగినాయి. ఆ సాంప్రదాయాలను మేము నిరంతరం కొనసాగిస్తూ వచ్చినాం. ఎందుకంటే పండుగనే ఒక సాంప్రదాయం, పండుగ ఒక ఆనందం. సో ఆనంద సమయాన్ని మరి వారు కూడా ప్రజల మధ్యన గడపడానికి వారు కానీ వారి వారసులు ఇప్పుడున్న కృష్ణదేవరాయ గారు అందరూ ఆనవాయితీ తప్పకుండా వారు వస్తున్నారు. మేము కూడా ప్రతి సంవత్సరం వారిని గ్రీట్ చేస్తాం, శుభాకాంక్షలు తెలుపడం. పోయిన సంవత్సరం రాలేకపోయినాం, కరోనా వల్ల ఉధృతి ఉండటం వల్ల రాలేదు. వారు కూడా మరి వారి ఫోన్లో శుభాకాంక్షలు చెప్పడం జరిగింది. ఇవాళ ప్రత్యేకంగా మరొకసారి వారిని రేపు ఊరేగింపు ఉంటుంది. దానికంటే ముందే వారిని అంతకుముందు సంవత్సరం కూడా ఇదే తోటలో వారిని కొలవడం జరిగింది. ఈ సందర్భంగా వారికి మన ప్రాంత ప్రజలందరికీ కూడా దసరా శుభాకాంక్షలు తెలియజేస్తున్నాం. మరి అందరూ ఈ దసరా మనను కనీసమైనా కరోనా ఉధృతి తగ్గాలని, అందరూ సంపూర్ణ ఆరోగ్యంతో ఉండాలని, అందరి కుటుంబాల్లో కూడా ఆనందం వెల్లివిరియాలని ఆకాంక్షిస్తూ ఇప్పుడు ఇవాళ దీంతో పాటు ఒక చిన్న కార్యక్రమం కూడా మేము బయట చేసినాం. అదేంటంటే కేంద్ర ప్రభుత్వం ఈ ఉభయ రాష్ట్రాల్లోని కృష్ణా గోదావరి నదుల మీద ఉన్న ప్రాజెక్టులను కేంద్ర ప్రభుత్వం ఒక గజెట్ ద్వారా వాళ్ళ అధీనంలోకి తీసుకున్నారు. ఎందుకు తీసుకున్నారు అంటే ఈ రెండు రాష్ట్రాల్లో నీటి వివాదాలు ఉన్నాయి కనుక మేము పరిష్కారం కొరకు కృష్ణా రివర్ మేనేజ్మెంట్ బోర్డు, గోదావరి రివర్ మేనేజ్మెంట్ బోర్డు అధీనంలోకి తీసుకుంటున్నాం చెప్పారు. రాష్ట్ర ప్రభుత్వాలు స్వతంత్రంగా నిర్మాణం చేసుకుంటాయి, డబ్బులు రాష్ట్రాలని. మరి వాటి నిర్వహణ రాష్ట్రం పరిధిలో కాకుండా కేంద్ర ప్రభుత్వ పరిధిలోకి తీసుకోవాలని గజెట్ ఇచ్చిన దాన్ని మొన్న హైదరాబాద్లో అఖిలపక్ష సమావేశం జరిగినప్పుడు పాలమూరు అధ్యయన వేదిక ద్వారా ఒక అఖిలపక్షం జరిగింది. రాఘవాచారి గారని చెప్పి ఆయన లీడ్ తీసుకొని కార్యక్రమాన్ని జరుగుతుంది. నేను హాజరయ్యింది. మరి అందులో నిర్ణయం తీసుకున్నది ఏమంటే 14వ తేదీ ఇది రాష్ట్ర ప్రయోజనాలు, రాష్ట్ర ఆత్మగౌరవ ప్రయోజనాలు, భవిష్యత్ తరాల కోసం కూడా ఈ రకమైన విధానాల వల్ల ఫెడరల్ స్ఫూర్తికి విఘాతం కలుగుతుంది. అందుకని చెప్పి రాష్ట్ర ప్రభుత్వం కూడా ప్రోయాక్టివ్ అంటే ఒత్తిడి చేయాల్సిన అవసరం ఉంది కేంద్రం మీద. ఈ గజెట్లను ఉపసంహరించుకోవాలి. కృష్ణానది, గోదావరి రెండు నదుల మీద ఉండే ప్రాజెక్టుల మీద కేంద్ర అజమాయిషీ కాకుండా వివాదాలను పరిష్కరించే ఒక పెద్దన్నగా వాళ్ళు వివరించాలి తప్ప మొత్తం మా దగ్గర పెట్టుకుంటామనే విధానాన్ని మేము వ్యతిరేకిస్తున్నాం. కేంద్రం కూడా సత్వరమే సానుకూలంగా ఆలోచిస్తుంది.